얄궂은 운명일세. 사랑이 무엇이길래 원수도 못 보는 운명이라면 차라리 오. 차라리 오, 눈이 멀었다고 사랑조차 멀던가, 눈이 멀었다고 사랑조차 멀던가, 주삼아 봄바람에 백화가 피고 꽃송이마다 달나비 찾아들고 알기설기 맺히리라. 멀던가, 눈이 멀었다고 사랑조차 멀던가, 주사모 봄바람에 백화가 피고 꽃송이마다 달나비 찾아
봄바람에 백화가 피고 꽃송이마다 발라비 찾아들고 알기살기 맺히리라. 이렇게 백성들을 평안하게 한 백제 중흥을 꿈꾼 성왕께서는 551년 신라와 함께 고구려를 공격하여 70여 년 만에 한성고토를 회복하는 대업을 이루고 백제 중흥은 이루어지 되었으나, 근데 이때 때마침 신라가 배신을 하고 마는 뒤 이 많은 전쟁으로서 이 사람들의 사랑하는 사람들이 잃고 마는 뒤 저 멀리 있는 심청가에 있는 신봉사의 마음도 그러듯 하구나. 아이고 정아, 너는 내 눈을 띄우려고 수중고혼이 되고 나는 부진 목숨이 죽지도 않고 이 지경이 왜들이란 말이냐. 날 다려가거라 다리를 잡으라. 살기 도난은 귀찮고 눈 뜨게도 내 사실 다